I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying. Hey guys, welcome back to my channel. This is Ansha Reddy. చిక్మంగళూరులో డే 2లో మేము ఏం చేసాము ఏం చూసాము అదంతా ఈ వీడియోలో చూసేసేయండి. ఇప్పుడు టైం వచ్చేసి అరౌండ్ 8:30 అట్లా అవుతుంది. మా యాక్చువల్ ప్లాన్ వచ్చేసి 6:30కి స్టార్ట్ అవుదామని మార్నింగ్, ఎందుకంటే మంచిగా ఫాగ్ అంతా ఉంటుంది కాబట్టి. కానీ చాలా లేట్ అయిపోయింది, అంతా మిస్ అయిపోయాం మేము. ఈరోజు ఫస్ట్ ఒక వాటర్ ఫాల్కి వెళ్దాం అనుకుంటున్నాము. అది హోటల్ నుంచి ఒక 1 hour 50 minutes ఉంటుంది డ్రైవ్. హిల్ స్టేషన్లో రిసార్ట్స్ అండ్ హోమ్ స్టేస్ చాలా ఉన్నాయి. అండ్ చాలామంది ఈ సిటీస్లో ఉన్న హోటల్స్ కన్నా కూడా ఇవే ఎక్కువ ప్రిఫర్ చేస్తూ ఉంటారు. ఎందుకంటే ఏ ప్లేసెస్కి వెళ్ళాలన్నా ట్రావెలింగ్ టైం చాలా తక్కువ ఉంటుంది. అండ్ ఆల్సో వుడ్స్ అండ్ ఫారెస్ట్ మధ్యలో ఉంటాయన్నమాట ఈ హోమ్ స్టేస్. ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ అనిపిస్తుంది. ఎందుకంటే మోస్ట్లీ మనకి ఇవన్నీ హోమ్ స్టేస్ అన్నీ కాఫీ ఎస్టేట్స్లోనే ఉంటాయన్నమాట. ఆన్ ద వేలో ఒక దగ్గర చాలా బాగుందని చెప్పేసి ఆపాము. ఇక్కడ మీరు వినొచ్చు ఆ బర్డ్ సౌండ్స్, ఎంత వినడానికి ఎంత బాగుందో అండ్ చాలా పీస్ఫుల్గా పర్ఫెక్ట్ హాలిడే డెస్టినేషన్ అనిపించింది. రీచ్ అయిపోయాము ఫస్ట్ ప్లేస్ హెబ్బే వాటర్ ఫాల్స్కి. ఇక్కడ నుంచి వాటర్ ఫాల్స్కి మొత్తం హాఫ్ రోడ్ ఉంటుంది. సో మన ఓన్ వెహికల్స్ని అసలు అలౌ చేయరు. ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళే జీప్ సఫారీ ప్రొవైడ్ చేస్తున్నారు. సో పర్ పర్సన్కి 500 రూపీస్ అండ్ జీప్లో మొత్తం 8 members ఫిల్ అయిన తర్వాతనే తీసుకెళ్తారు. ఒక 30 to 40 minutes ఉంది రైడ్. చాలా క్రేజీగా ఉంది, అస్సలు మిస్ చేయొద్దు. బొక్కలు చూరా చూరా అయితే అని విన్నారు కదా, సో సేమ్ అదే ఫీలింగ్ వచ్చింది ఆ జీప్లో అండ్ ఆ రోడ్స్లో ఆ డ్రైవ్. ఈజీ ఉంది అసలు. ఒక 30 to 40 minutes డ్రైవ్ తర్వాత మనకి ఒక చెక్ పోస్ట్ వస్తుంది. సో అక్కడితో మన జీప్ సఫారీ ఎండ్ అయిపోతుంది. ఇక నుంచి ఒక 15 minutes ట్రెక్కింగ్ చేస్తూ వెళ్ళాలన్నమాట వాటర్ ఫాల్కి. ఇక్కడ చూడొచ్చు మీరు వాటర్ ఫాల్కి వెళ్ళడానికి ఇక్కడ స్టెప్స్ కూడా పెట్టారు. సో ఎక్సైటెడ్, సౌండ్స్ అయితే హెవీగా వస్తుంది వాటర్ ఫాల్ సౌండ్. వావ్, లుక్ ఎట్ దట్, హౌ బ్యూటిఫుల్. సో ఆ డ్రాప్లెట్స్ అన్నీ పడుతున్నాయి అన్నమాట. అంటే మనం తడవనక్కర్లేదు, జస్ట్ దాని పక్కన నిల్చున్నా కూడా ఆ డ్రాప్లెట్స్ అన్నీ ఫుల్గా పడిపోతున్నాయి. మనం అంత టైం తీసుకొని జీప్ సఫారీ చేసి ట్రెక్కింగ్ చేసి వచ్చాం కదా, సో బట్ దానికి వర్త్ అన్నమాట. అంత బ్యూటిఫుల్గా ఉంది వాటర్ ఫాల్ మాత్రం.
వీడియోస్ స్నాప్స్ అన్నీ తీసుకొని సో మళ్ళీ మనకి ట్రెక్కింగ్ చేస్తూ మనకి ఏ పాయింట్ దగ్గర జీప్ స్టాప్ చేశారో మళ్ళీ అక్కడికే వచ్చాము. అదే జీప్లో అండ్ అదే సెట్ ఆఫ్ పీపుల్, అదే 8 మెంబర్స్ ఉంటారు కదా, ఆ పీపుల్ సెట్ తీసుకొని సో మళ్ళీ మనకి అక్కడ గేట్ దగ్గర డ్రాప్ చేస్తారు వాళ్ళు. అక్కడే హాఫ్ డే అంతా అయిపోయింది. పక్కనే హోటల్ ఉంది, మంచిగా డ్రెస్ చేంజ్ చేసుకొని ఫుడ్ కూడా అక్కడే తినేసేసి సో నెక్స్ట్ ప్లేస్కి స్టార్ట్ అయ్యాము. ప్లేస్ వచ్చేసి జెడ్ పాయింట్ అన్నమాట. సో ఇది కూడా ట్రెక్కింగ్ చేస్తూ వెళ్ళాలి అండ్ వాటర్ బాటిల్స్ మాత్రం కంపల్సరీ క్యారీ చేయండి. మినిమం 1 అవర్ పడుతుంది ఈ ట్రెక్కింగ్కి. వ్యూస్ మాత్రం అమేజింగ్ ఉన్నాయి. ఒక 2.5 కిలోమీటర్స్ తర్వాత మనకి ఒక శాంతి ఫాల్స్ ఉంటాయి, చిన్న వాటర్ ఫాల్ అన్నమాట. చాలా నేరోగా ఉంది ఆ పాత్, కేర్ఫుల్గా నడవాలి. ఏ మాత్రం ఒక స్టెప్ అటు ఇటు అయినా కూడా సో మనం వెళ్ళి ఆ లోయలో పడతాము. ఇది వచ్చేసి మౌంటైన్ పీక్. మనకి డ్రోన్ షాట్స్లో ఈ ప్లేస్ని చూసినప్పుడు జెడ్ షేప్ లాగా కనిపిస్తుందంట. సో అందుకని ఈ ప్లేస్కి జెడ్ పాయింట్ అని పిలుస్తారంట. వ్యూ మాత్రం అమేజింగ్ ఉంది. సో ఎవరికైతే అడ్వెంచర్స్ ఇష్టపడతారో అండ్ ట్రెక్కింగ్ సో వాళ్ళకి మాత్రం అంటే ఎక్సలెంట్గా నచ్చుతుంది ప్లేస్. That's it guys in today's video. Thanks for watching. See you in the next video.